ป๊าดโธ่ เกิดมาจากท้องพ่อท้องแม่ จบ ป.6 ได้รับมาลัยช่อดอกไม้ ใหญ่ที่สุดในโฮงเฮียน น้องอาอาย พ่อนก พงศกร จัดให้ กราบทักทายสวัสดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับเจบ่าวลาวในคลิปนี้ท่านผู้ชม ก็ยังหนีบ่ม้นเรื่องราวการเคลื่อนไหวของนก พงศกร เรื่องราวการเคลื่อนไหวเฉลิมฉลอง แสดงความยินดีกับน้องอาอาย สกุณพร ที่จบชั้น ป.6 มื้อนี้ก็ได้ไปรับใบประกาศเนาะ นอกจากน้องอาอายแล้วก็มีพ่อๆ แม่ๆ บรรดาน้องๆ นักเรียนที่เรียนอยู่ในโรงเรียนเดียวกันกับน้องอาอาย ตามที่เบิ่งแล้ว เขาเจ้ารับใบประกาศมื้อนี้มีสามกลุ่มบ่ มีอนุบาล มีประถม ประถมก็คือน้องอาอาย แล้วก็มี ม.3 ท่านผู้ชมเนาะ มี ม.ต้นเนาะท่านผู้ชมเนาะ สามรุ่นที่ได้รับนำกัน แล้วก็จะมีพ่อๆ แม่ๆ หมู่คู่ต่างๆ พากันไหลเข้าไปเต็มโฮงเฮียน พากันไปแสดงความดีอกดีใจนำลูกๆ หลานๆ เต้าๆ ของตนเองเนาะ ซื้อของขวัญไปให้ ของขวัญก็มีหลายรูปแบบ บางคนก็ซื้อหั้น บางคนก็ซื้อนี่ แล้วแต่พ่อแม่แต่ละคน มี เขาเอิ้นว่ามีท่าแฮงเนาะ มีเงินมีคำที่จะซื้อซัพพอร์ตลูก ก็ต้องฉวยโอกาสยามนี้ที่ซื้อมาให้ลูกเพื่อเป็นกำลังอกกำลังใจเนาะ และนก พงศกร ก็บ่ปะบ่ละบ่ทิ้ง ข้อยก็คิดว่ามื้อนี้มันจะบ่มีอิหยังใหญ่โตมโหฬารท่านผู้ชม ก็คิดว่าน้องอาอายไปรับใบประกาศก็จะมีแต่ย่าลำ มีแต่พ่อๆ แม่ๆ FC บางคนที่ไปหาซื่อๆ แต่ที่จริงนก พงศกร กับย่านุ กับทีมงานของเสียงวิหค บางคนคือดักซุ่มแหม ดักซุ่มเตรียมมาลัยพวงโต แต่ว่ามาลัยบ่แม่นมาลัยไปห้อยใส่คอเด้ เป็นมาลัยในเฮ็ดในรูปแบบช่อดอกไม้ ท่านผู้ชมเอ้ย ขออภัย คอบ่ดีแหน่จักหน่อยหนึ่ง เฮ็ดเป็นมาลัยมาในรูปแบบช่อดอกไม้แหม เอาละบาดเนี่ย ข้อยก็คิดแต่ว่าข้อยเฮ็ดคลิปไปสองคลิปแล้ว ข้อยก็คิดว่ามันจะบ่มีอิหยังแล้วที่โด่งที่ดังที่เป็นกระแส แต่นก พงศกร ก็คือนก พงศกร ทุกท่านเอ้ย หอบมาลัยขี่จากสำนักงานมา พวงใหญ่ๆ เลย เอาไปใส่ท้ายรถจนเต็มท้ายรถแหม ท้ายรถเก๋งน่ะ นอกจากมาลัย นอกจากของขวัญที่เป็นช่อดอกไม้ที่เป็นของขวัญ เอาเงินมาให้เป็นช่อดอกไม้แล้ว ก็ยังมีอีกชิ้นหนึ่ง นี่คือของผู้ใด น่าจะเป็นของย่านุบ่ เขาเอิ้นว่าเปหลาน เปหลาน อันนั้นก็เอาเงินมาเฮ็ดเป็นลักษณะคือก้อนเค้ก แต่ว่าเป็นเงินเด้อ อันนี้เป็นเพียงแต่จบชั้น ป.6 แล้วภาษาอิหยัง ถ้าน้องอาอายจบปริญญา นก พงศกร จะบ่เซอร์ไพรส์รถเก๋งคันหนึ่งพุ้นหวา ท่านผู้ชมเตรียมเบิ่งโลด ฝากถาม FC ไปเบิ่งแล้วจึงมาพ้อกันในช่วงต่อไป นี่นะครับ แสดงแล้วจากสกลนครจะได้เหยียบรถมานะครับ เป็นวันปัจฉิมนะครับ ของสาวดังแม่อาอาย สกุณาพรครับ ที่เมืองซอดอกไม้พอเฮ็ดไปให้ อันนี้จบ ป.6 ซื่อๆ ได้นี่ สิขึ้น ม.1 ได้นี่ เป็นให้เขามาเอา อันนี้ก็สายเปย์ครับ สายเปย์ สายใจครับ เปย์ลูกเปย์หลาน อันนี้ของหลานครับ ของหลาน เฮ็ดบ่ทันนะครับ เฮ็ดบ่ทันก็เลยแกะเอาบางส่วนมา มาไล่เจ้าของมานะครับ ไปมอบให้เขา เขาเรียนจบ เพราะว่าบอกลูกว่าหันสอบบ่ได้ก็ให้ลอกเก่งๆ เรียนจบ ลอกเก่ง ลอกเก่ง เกิดคุณกันนะ ไปเดี๋ยวบ่ต้องบาด เดี๋ยวไปบ่ได้ดอก อันนี้ต้องไว้หน้ารถ ไปเฮา ครับ พี่น้องได้ไปรอมอบช่อดอกไม้ให้ลูกสาวก่อน เซอร์ไพรส์ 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 ขนาดจบ ป.6 ได้นี่พี่น้องเอ้ย พูดก็ยังพาปัจฉิมดู อนุบาลกับ ป.1 กับปัจฉิม สามครั้งได้ผู้ใดเรียนอยู่นี่ ป.1 กับปัจฉิม ป.6 กับปัจฉิม ม.3 กับปัจฉิม อีพ่ออีแม่นี่เตรียมพวงเก่าไว้เด้อ จั่งบ่เปลี่ยน อันนี้ก็คันอาอายจบ ม.3 ก็สิเอาเก่ามาให้ ตอนนี้นะครับ ก็เป็นบรรยากาศนะครับ ที่มีความสุข ลูกหลานไปหาให้ผู้ปกครองได้มีความสุขให้นะครับ ตอนเช้าวันนี้พระเอกนก พงศกรนะครับ ลูกสาวนะครับ โอ้ ซ่อมพร้อมดีครับ แล้ว นะครับ มาด้านหน้านะครับ ตอนนี้พระเอกณัฐ พงศกรนะครับ มาเซอร์ไพรส์ลูกสาวสุดที่รักด้วยช่อดอกไม้นะครับ โอ้ยนะครับ อิจฉาแทนจัง ตามมาลูกสาวผมนะครับ ดูว่าอาย ความรู้สึกจะเป็นยังไงในวันที่ความสนุกของลูกนะครับ เดี๋ยวฝากถามเขาว่าสอบในที่ไหน ทุกคนเห็นแล้วหรือยัง คลิปนี้มันจะยาวกว่านี้ แต่ว่าเจบ่าวลาวด้วยความว่าอยากให้มันสั้นๆ กระทัดรัด เจบ่าวลาวกะกดรีวิว กดข้าม เอามาตัดประติดประต่อกันให้มันสั้นกระทัดรัด ท่านผู้ชมเอ้ย พวกเจ้าดีใจบ่ ข้อยบ่คิดบ่ฝันว่านกพงศกรจะเฮ็ดแนวนี้ มื้อนี้ข้อยก็คิดว่าเป็นการจบ ป.6 ของเด็กน้อยทั่วไป จบ ป.6 มันบ่มีหยังยิ่งใหญ่ เรื่องน้อยๆ เรื่องกล้วยๆ แต่นกพงศกรกระทำให้มันออกมาเป็นเรื่องที่ยิ่งใหญ่ และบอสนุ บอสนุนี่บ่เห็นเพิ่นมาร่วม เพิ่นก็ออกโพสต์แล้วว่านับตั้งแต่มื้อนี้เป็นต้นไป หลานสาวลูกสาวอาอายจะได้มาขึ้นเวทีเป็นปกติแล้ว ถึงว่าเพิ่นบ่ได้มา แต่เพิ่นก็ส่งมาแล้ว เพิ่นก็เฮ็ดมาลัยน้ำใจ มาแสดงความยินดีกับหลานสาวของเพิ่นเนาะ นกพงศกรก็เอามาให้แล้ว ข้อยเชื่อว่าอันมาลัยที่เป็นเค้กหั่นน่ะเนาะ ที่เอาเงินมาเฮ็ดเป็นก้อนเค้ก น่าจะเป็นของย่านุ เพราะว่าเห็นนกพงศกรแง้มๆ ออกมา อันนี้ก็เปหลานขนาดนี้นะ จับเอาขึ้นมามือซ้ายเนาะ และนำหน้าพาทางโดยบอสนกพงศกร และตามหลังมาด้วยคือย่าลำ ย่าแท้ๆ ของน้องอาอาย เพิ่นก็เกียมเป็นมาลัยมาคล้องคอให้หลานอยู่เด้เนาะ ท่านผู้ชมเนาะ อันนี้แหละคือผลสำเร็จที่มากไปด้วยความภาคภูมิใจของผู้ปกครอง ย่าลำแหละคนหนึ่ง 100 เปอร์เซ็นต์ พอใจแน่นอน ภูมิใจ แต่ว่าผลสำเร็จตัวนี้ ถ้าบ่มีนกพงศกรอยู่เบื้องหลัง ก็คงจะบ่มีวันนี้แน่นอน น้องอาอาย เพราะฉะนั้นผลสำเร็จครั้งนี้ ทุกคนอาจจะมองว่าเป็นผลสำเร็จ โอ้ย จบ ป.6 ซื่อๆ มันสิมีคุณค่าหยัง แม่น บุคคลที่มีพ่อมีแม่สนับสนุนไปส่งไปรับ ไปโรงเรียนทุกมื้อ อันนั้นเป็นเรื่องปกติ คงจะบ่ยิ่งบ่ใหญ่ แต่ว่ากับเด็กน้อยคนหนึ่ง พ่อแม่บ่ได้อยู่นำแล้ว กว่าจะได้ร่ำได้เรียนนี่มันทุกข์ยากแสนเข็ญ ต้องได้หาเงินตอนแลงมา ได้อดตาหลับขับตานอนไปฮ้องรำทำเพลงส่งตนเองเรียน ถ้าบ่มีพ่อนกพงศกรอนุญาต และบ่เปิดโอกาสให้มาอยู่วงเสียงวิหค คงจะบ่มีวันนี้แน่นอน ต้องขอขอบบุญขอบคุณนกพงศกร บ่ปะบ่ละบ่ทิ้ง และข้อยก็เชื่อว่าคนที่น้ำตาตกในดีใจแฮง ก็คือย่าลำนั่นเอง ท่านผู้ชมเนาะ คงที่ฮู้หมดทุกอย่างและแบกรับภาระ แสดงความยินดีนำย่าลำแล้วก็นกพงศกรเด้อ คลิปนี้ก็ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ คอมเมนต์มาหลายๆ ให้น้องอาอายได้รับฮู้ ปรบมือให้ แสดงความยินดีนำเด้อ เนาะ เอ้า คลิปนี้ฝากฝังไว้ส่ำนี้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย